फ्रेंड्स डेमो चूसर कदा वीडियो चला बहुत इंको डेमो चूपा नैन प्रभा सारथिशन काबी आ डेमो चूँ रू चला बहुत दी बाॉयस गर्लसा पेको चुस्कुस्तु इलांट चाटिंग स्टैल्ल मन को लिरीक्स कोलिंग अवतु चाला बहुत अट्राक्ट फीलिंग अत ट्रई ची नच्चा वालू इंकेमना प्रॉब्लम कामेंट डेफिनेटली प्रॉब्लम की सोल्यूशन इस्ता इदे सांग का नच्चा सांग तो एलाता अभी काइन मास्टर ऐप एंडोर कहते चूँगी चला ईजी सिंपल ओके ना इपड़े एडिटिंग स्टार्ट फ्रेंड्स इकड़ते चूड़ो ने काइन मास्टर ऐप ओपन चुस्कना यह वीडियो चेयर काइन मास्टर ऐप अवसर उ ओके वेरे ऐपे प्रोसेस अभी मिनिमम चाल मंद दर मिनिमम अंदर दर 99% उ काइन मास्टर लेकिन लिंक डिस्क्रिप्शन इस्ता सेम ऐप डाउनलोड ओके फर्स्ट ऑफ ऑल इक्कड़ चूडी मनकु क्रिएट प्रोजेक्ट मीद सेलेक्ट चेसुकोंडी रेशियो लो मात्रम फर्स्ट रेशियो सेलेक्ट चेसुकोंडी क्रिएट प्रोजेक्ट 16:9 ओकेना नेक्स्ट मीद क्लिक चेसुकोंडी इप्पुडु मीकु डिस्क्रिप्शन लो ओक बैकग्राउंड वीडियो अयिते इस्तानु चाला बागुंटदि आ बैकग्राउंड वीडियो अयिते सेलेक्ट चेसुकोंडी ओकेना इलागैते उंटदि ई बैकग्राउंड वीडियो करेक्ट ई वीडियो अनेदि मनकु 27 सेकंड वरकु उंटदि अलागे उंचंडि इप्पुडु मनमैते सांग कूडा याड चेसुकुंदाम मीकु सांग अनेदि डिस्क्रिप्शन लो इस्तानु नेनु ओक वीडियो के सांग एक्स्ट्रा मनकु एक्स्ट्रा सांग अच्छे उबाटी ना दर सांग ऐडकट इक चूँ ओके ऐडियो अच्छे डिस्क्रिप्शन सांग अच्छे इस्ता ओके सांग ऐडकना इपू मनमेंटे इकड़ी एवरते फोटो ऐडको फस्ट फोटो सेलैक्ट एवरदना कावचु ओके इलांट फोटो होना पर्वे नैन एम चाहे एग्जापल का प्रभा सार फोटो यूज चूँ यह फोटो सेलैक्टो फोटो मनम वीडियो लास्ट वरक जरूक अंत सांग एंटो आ बैकग्राउंड इमेज अंत उ बैकग्राउंड वीडियो परफेक्ट ओके इप्पुडु मनं फोटो सेलेक्ट रोटेट इला रोटेट करेक्ट मन को ब्लैक बॉक्स आ ब्लैक बॉक्स दर इलागे कोई जूम चुस्को इला कोई रोटेट ब्लैक बॉक्स करेक्ट सेट ओके इप्पुडु दीनी क्रॉपिंग मनं करेक्ट क्रॉपिंग चेसुकोंडि वाइट वाइट दग्गर क्रॉपिंग चेसिन तर्वात इक्कड मनकु ब्लेंडिंग लोकि वेल्लंडि स्क्रीन चेसुकोंडि अयिते मनकु दांट्लो अयिते पर्फेक्ट गा सेट अवुतुंदि चेंज अयिते कादु चूडंडि चाला पर्फेक्ट गा सेट अयिंदि चूशारु कदा चाला बागुंदि इप्पुडु मल्ली एं चेद्दामंटे लेयर लोकि वेल्लि मीडिया लोकि वेल्लि इक्कड मी ओक फोटो इंको फोटो कूडा यूज चेसुकोवच्चु अदि मात्रं मनकु बैकग्राउंड रिमूव चेसुकुन्न फोटो अयिते बागुंटदि मीरु एवरैना फोटोस यूज चेसुकोवच्चु बैकग्राउंड रिमूव चेसुकुन्न फोटोस इक्कड नेनु एं चेस्तानंटे ओकटि अनुपम फोटो अच्छे यूजना एवर फोटो यूजी फोटो सेलैक्ट चूँ ओके फोटो अच्छे उ फोटो ने फस्ट आफ् आल वीडियो लास्ट वरक जरूक ओके पर्फेक्ट ओके इदे इमेज मैं कुछ जूम चुस्म जूम चुस्को इकड़े पे चूँ वैट कलर एक्त आ सैडको अंत सगम वैट उ सगम अने कलर उ फेस अने मैं ब्लैंडिंग के ओवरली चुस्को चूँ पर्फेक्ट कगम अने मन वैटे मैचिंग अच्छे अतम चला बहुत ओके पर्फेक्ट वो इप्ड मनमेंटे लेयर के लिए मीडिया के लिए इकड़ा डिस्क्रिपन पीएनजी अस्क शाडो ऐसी चला बहुत ओके इक चूँ मन को शाडो पीएनजी ने सेलैक्टी को जूम चुस्को ओके वीडियो लास्ट वरक जरूक पर्फेक्ट ओके पर्फेक्ट वे कदा इप्पुडु मल्ली लेयर के लिए मल्ली मीडिया के लिए इक्कड़ नेनैते म्यूजिक प्लेयर ब्लैक स्क्रीन वीडियो अच्छे इस्तानु ओके ना इक्कड़ चूडंडि मनकु ई म्यूजिक प्लेयर अयिते उंटदि दीनिते मनं ब्लेंडिंग लोकि वेल्दां स्क्रीन चेसुकोंडि स्क्रीन चेसिन तर्वात किंदि पेट्टुकोंडि इक्कड पर्फेक्ट ओके चूशारु कदा चाला पर्फेक्ट वच्चेसिंदि ओके इप्पुडु मल्ली एं चेद्दामंटे लेयर के लिए मीडिया के लिए ఇక్కడ మీరైతే లిరికల్ వీడియో అయితే యాడ్ చేసుకోవాలి ఓకేనా లిరికల్ వీడియో నేనైతే పిక్సెల్ ల్యాబ్ లో చేసుకున్నాను దాని తర్వాత ఇందులో చేశాను పిక్సెల్ ల్యాబ్ లో కూడా ఎలా చేసుకోవాలనేది ఈ వీడియో లాస్ట్ లో చెప్తాను మీరు వీడియో మొత్తం చూడండి అంటే మీకు నచ్చిన సాంగ్ ఉంటది కదా దాని తోటి పెట్టుకోవడం ఓకేనా ఫస్ట్ ఆఫ్ ఆల్ ఏం చేస్తానంటే నేను పిక్సెల్ ల్యాబ్ లో ఒకటి చేసుకున్నాను ఓకే ఇలాగైతే చేసుకున్నాను చూడండి ఈ పిక్సెల్ ల్యాబ్ టెక్స్ట్ ఇదైతే ఉంటది ఇలాగైతే కొంచెం జూమ్ చేసుకుందాం ఇలాగైతే దీనిని కిందకి పెట్టుకుందాం మీకైతే ఈ png డిస్క్రిప్షన్ లో ఇస్తాను లిరికల్ లిరికల్ చాటింగ్ బాక్స్ png ఉంటది దీని కిందకి పెట్టుకోండి ఇలా ఓకే కిందకి పెట్టుకొని ఫస్ట్ ఆఫ్ ఆల్ వీడియో లాస్ట్ వరకు జరుపుకోండి
జరిపిన తర్వాత స్టార్టింగ్లో ఒక కీ ఫ్రేమ్ అయితే యాడ్ చేసుకోండి. మళ్ళీ ఎగ్జాంపుల్గా 20 సెకండ్ దగ్గర ఒక కీ ఫ్రేమ్ అయితే యాడ్ చేసుకోండి, 21 ఓకే, కీ ఫ్రేమ్ యాడ్ చేసుకోండి. యాడ్ చేసిన తర్వాత ఈ పిఎన్జీ ఏదైతే ఉందో దాని పైన పెట్టుకోండి, ఇలా మొత్తం పైన స్క్రోల్ చేయండి. పర్ఫెక్ట్ ఓకే, ఇక్కడ చూడండి మనకు ఇలా వస్తుంది అనేది చూడండి. ఇప్పుడు చాలా బాగా వస్తుంది, ఇక్కడ చూడండి మనకు చాలా క్లీన్గా వస్తుంది, కింద నుంచి చాలా అట్రాక్టివ్గా అయితే ఉంటుంది. ఈ అనుపమ ఫోటో మనకు కొంచెం లోపల అయింది, కొంచెం ఈ సైడ్ జరుపుకోండి. పర్ఫెక్ట్ ఓకే, ఇక్కడ చూడండి మనకు చాలా అంటే చాలా ఎక్సలెంట్ అయితే లిరిక్స్ అయితే ఉంది. ఓకే కాబట్టి ఇదే లిరిక్స్ కాదు, మీకు నచ్చిన సాంగ్ యాటిట్యూడ్ సాంగ్ కానీ నార్మల్ సాంగ్ కానీ కూడా పెట్టుకోవచ్చు. ఓకే అది కూడా చెప్తాను మీకు. ఫస్ట్ ఆఫ్ ఆల్ ఇలాగైతే చేసుకోండి. ఇప్పుడు మళ్ళీ లేయర్లోకి వెళ్ళండి, మీడియాలోకి వెళ్ళండి. ఇప్పుడు మీకు డిస్క్రిప్షన్లో ఒక పార్టికల్ ఎఫెక్ట్ వీడియో ఇస్తాను, చాలా బాగుంటుంది, దాన్ని యాడ్ చేసుకోండి. ఓకేనా, యాడ్ చేసుకోండి, జూమ్ చేసుకోండి, బ్లెండింగ్లోకి వెళ్ళండి, సారీ బ్లెండింగ్కి వెళ్ళి స్క్రీన్ చేసుకోండి, చూడండి. దీంతో మనకు ఎడిటింగ్ అనేది కంప్లీట్ అయిపోయింది. మీరు బాయ్స్ అయినా గర్ల్స్ అయినా మంచిగా అయితే చేసుకోండి. ఓకే, చేసిన తర్వాత ఇప్పుడు మనకు పైన షేర్ ఐకాన్ ఉంటుంది, ఒక మంచి క్వాలిటీలో వీడియో సేవ్ చేసుకోండి. ఇంకేమైనా ప్రాబ్లం ఉంటే కామెంట్ చేయండి. ఇప్పుడు మనం సొంత లిరిక్స్ అంటే మనకు నచ్చిన లిరిక్స్ ఎలా చేసుకోవాలని చెప్తాను మీకు. ఫస్ట్ ఆఫ్ ఆల్ ఒకసారి మీ దగ్గర పిక్సెల్ ల్యాబ్ యాప్ లేకపోతే నేను డిస్క్రిప్షన్లో ఇస్తాను, ఆ యాప్ అయితే ఓపెన్ చేసుకుందాం. ఫ్రెండ్స్ ఇక్కడైతే చూడండి, నేనైతే పిక్సెల్ ల్యాబ్ యాప్ అయితే ఓపెన్ చేసుకున్నా. ఓపెన్ చేసిన తర్వాత కింద మనకు ఈ బాక్స్ ఉంది కదా డబల్, దాన్ని క్లిక్ చేసుకోండి. ఫర్ గ్యాలరీలోకి వెళ్ళి ఇక్కడ నేను డిస్క్రిప్షన్లో మీకు అయితే ఒక పిఎన్జీ లింక్ అయితే ఇస్తాను, దాన్ని యాడ్ చేసుకోండి ఇక్కడ. ఓకేనా, చాటింగ్ బాక్స్ పిఎన్జీ అయితే ఉంటుంది, దాన్ని యాడ్ చేసుకోండి. యాడ్ చేసిన తర్వాత టెక్స్ట్ కూడా ఉంటుంది, ఈ టెక్స్ట్ కలర్ ఫస్ట్ ఆఫ్ ఆల్ చేంజ్ చేసుకోండి, బ్లాక్ కలర్ పెట్టుకోండి, ఎందుకంటే లిరిక్స్ కనిపిస్తలేదు ఇక్కడ. ఓకే, పెట్టిన తర్వాత దీని మీద డబల్ ట్యాప్ చేయండి, టెక్స్ట్ వస్తుంది. ఇప్పుడు మీరు ఏ సాంగ్ మీద చేయాలని అనుకుంటారో ఆ లిరిక్స్ అయితే రాసుకోండి ఇక్కడ. నేను ఆల్రెడీ ఒకటి కాపీ చేసుకుని పెట్టుకున్నా, ఎగ్జాంపుల్గా నేను ఏదైనా ఒకటి పెట్టి చూపిస్తాను మీకు. ఎగ్జాంపుల్గా మన ఛానల్ నేమ్ అయితే పెడుతున్నాను, ఎగ్జాంపుల్గా ఈ టైప్లో మీ లిరిక్స్ పెట్టుకోండి. ఓకే, పెట్టిన తర్వాత దీని అయితే సైజ్ కొంచెం తక్కువ చేసుకుందాం, ఇక్కడైతే పెట్టుకుందాం. పెట్టిన తర్వాత ఇక్కడ మళ్ళీ ఏ ఆప్షన్లోకి వెళ్ళి ఇక్కడ మీకు నచ్చిన ఫాంట్ అయితే యూస్ చేసుకోవచ్చు. రైట్ సైడ్ స్క్రోల్ చేస్తే ఏబి ఫాంట్ అని ఉంటుంది, దాన్ని క్లిక్ చేసుకోండి. క్లిక్ చేసుకుంటేనే మీకు పిక్సెల్ ల్యాబ్లో చాలా రకాల ఫాంట్స్ అయితే ఉంటుంది. మీరు ప్లేస్టోర్ నుంచి డౌన్లోడ్ చేసి ఉంటే మీకు చాలా రకాల ఫాంట్స్ అయితే ఉంటుంది, మంచి మంచి ఫాంట్స్. అందులో ఏదైనా మీకు నచ్చిన ఫాంట్ అయితే యూస్ చేసుకోవచ్చు. నేను ఎగ్జాంపుల్గా ఈ ఫాంట్ అయితే యూస్ చేస్తున్నాను. ఓకేనా, ఈ ఫాంట్ యూస్ చేసిన తర్వాత ఈ ఫాంట్ని కొంచెం జూమ్ చేసుకొని ఇక్కడ పెట్టుకుందాం. పెట్టిన తర్వాత ఇప్పుడు మనకు పైన సేర్ 3 డాట్స్ మీద క్లిక్ చేసుకోండి, ఎక్స్పోర్ట్ ఇమేజ్ మీద క్లిక్ చేసుకోండి, డిఫాల్ట్ ఉంటుంది, వెరీ హైలో సేవ్ చేసుకోండి. ఇలాగైతే ఈ లిరిక్స్ని క్యాన్సిల్ చేసుకోండి, ఇంకో లిరిక్స్ అయితే పెట్టుకోండి. ఓకేనా, మీకు ఎన్ని లిరిక్స్ అయితే కావాలో అన్ని లిరిక్స్ అయితే పెట్టుకోవచ్చు ఇలాగైతే. ఓకే, మళ్ళీ దీన్ని కూడా సేవ్ చేసుకోండి ఇలా. ఓకేనా, ఇలా సేవ్ చేసిన తర్వాత ఇంకో ప్రాసెస్ చెప్తాను. ఫస్ట్ ఆఫ్ ఆల్ ఈ చాట్ బాక్స్ని కూడా డిలీట్ చేసేయండి. ఓకేనా, ఇప్పుడు మనకు టోటల్ అయితే డిలీట్ అయితే అయింది. పైన సెట్టింగ్ ఐకాన్ 3 డాట్స్ మీద క్లిక్ చేసుకోండి. ఇక్కడ మనకు ఇమేజ్ సైజ్లోకి వెళ్ళండి, ఇమేజ్ సైజ్లోకి వెళ్ళి మీరైతే ఇవి క్యాన్సిల్ చేసుకోండి. ఇక్కడ మీరైతే 1080p వర్సెస్ 2340 పెట్టుకోండి. ఓకే, పెట్టిన తర్వాత ఓకే మీద సెలెక్ట్ చేసుకుంటే ఫుల్ స్క్రీన్ రేషియో వస్తుంది. ఇప్పుడు మళ్ళీ ప్లస్ సెకండ్ మళ్ళీ ఇక్కడ మనకు ఫర్ గ్యాలరీకి వెళ్ళి ఇప్పుడు మీరు పిక్సెల్ ల్యాబ్లో ఏదైతే లిరిక్స్ క్రియేట్ చేసుకున్నారో ఆ లిరిక్స్లో ఫస్ట్ 2 వర్డ్ అయితే యూజ్ చేయండి. ఓకే, ఎగ్జాంపుల్గా ఈ వర్డ్స్ అయితే ఉంది, ఈ వర్డ్స్ని కొంచెం సైజ్ తక్కువ చేసుకుంటున్నా చూడండి. ఇలా సైజ్ తక్కువ చేసుకొని ఇక్కడైతే పెట్టుకుంటున్నా చూడండి, ఈ సైడ్. ఓకే, పెట్టిన తర్వాత దీనే కాపీ చేసుకుందాం. కాపీ చేసిన తర్వాత మళ్ళీ ఇక్కడ మనకు రీప్లేస్ ఆప్షన్ ఉంటుంది, రీప్లేస్లోకి వెళ్ళి ఇంకో లిరిక్స్ సెకండ్ లిరిక్స్ యూజ్ చేయండి. ఓకే, దీని కూడా సైజ్ అయితే కరెక్ట్గా ఫస్ట్ సైజ్ ఎంతైతే ఉందో అంతేనే ఇక్కడైతే పెట్టుకోండి. మళ్ళీ ఇంకో కాపీ, మళ్ళీ రీప్లేస్ ఆప్షన్లోకి వెళ్ళి ఇంకో లిరిక్స్, మళ్ళీ దీని సైజ్ కూడా తక్కువ. ఇలాగైతే మీరైతే వరసగా, ఓకేనా, వరసగా పెట్టుకోండి. ఇలాగైతే మీరు స్ట్రేట్గా కింది వరకు పెట్టుకోండి, మీ లిరిక్స్ ఎంతైతే ఉందో అంతవరకు కింది వరకు పెట్టుకోండి. పెట్టుకొని ఆ కైట్మాస్టర్ యాప్లో చేసుకోండి, మీకు అర్థమైందని అనుకుంటున్నాను. ఓకే ఫ్రెండ్స్, మీకు అర్థమైతే ఒక లైక్ అయితే చేయండి. ఇంకో మంచి వీడియో మళ్ళీ కలుద్దాం. ఇంకేమైనా ప్రాబ్లం ఉంటే కామెంట్ చేయండి. జై హింద్.